พี่น้อง มื้อนี้เฮามาเว้าข่าวนักร้องหมอลำ พระเอกหมอลำที่สู้ชีวิตในเส้นทางบันเทิงมาพอสมหอมสมควรพี่น้องเอ๋ย นั่นคือชโย ปริญ ชโย ปริญ ขอประกาศขอยุติบทบาทจากสมาชิกวงปทุมราชคีตศิลป์ ปทุมราชคีตศิลป์นี่เป็นวงตั้งใหม่ที่แยกตัวออกมาจากวงของหนูพานวิเศษศิลป์พี่น้องเอ๋ย ลาวว่าจั่งซี้ละ หลายเดือนที่ได้ทำงานร่วมกับทีมกับวง มีทั้งสุขทั้งทุกข์ ขอบคุณทุกประสบการณ์จากบ้านหลังนี้ ขอบคุณที่ให้โอกาสเสมอมา ขอบคุณมิตรภาพดีๆ จากทุกคนครับ ต่อจากนี้ขออยู่ในสถานะนักร้องอิสระ ขออยู่ในสถานะนักร้องอิสระ พี่น้องเอ๋ย ลาวเป็นนักร้อง เป็นหมอลำที่สู้ชีวิตพอสมควร ข้อยรู้จักลาวตอนเริ่มต้นที่ลาวก้าวเข้าสู่วงการหมอลำ ตอนลาวไปสมัครกับฟีนิกซ์เสียงอีสาน ตอนนั้นคณะเสียงอีสานอาจารย์เอ จักรพัฒน์เข้ามาบริหารงานเนาะ ลาวก็มีประกวดนักร้องหมอลำศิลปินรุ่นใหม่ไฟแรง โดยใช้ชื่อประกวดว่าฟีนิกซ์เสียงอีสาน มีคนมาสมัครหลายหลาย เนื่องจากรางวัลเป็นที่ล่อตาล่อใจ คนสมัครเยอะพี่น้องเอ๋ย บัดนี้นี่ หนึ่งในนั้นก็คือชโย ปริญนี่ล่ะ ก็เข้าไปถึงรอบ 10 คนสุดท้ายเลยนะ ฝีมือดีพอสมควรพี่น้องเอ๋ย เพราะตั้งแต่ประกาศเสร็จสิ้นไปแล้ว หลังจากประกวดฟีนิกซ์เสียงอีสานเสร็จสิ้นไปแล้ว ลาวก็อยู่กับทีมงานเสียงอีสานไประยะหนึ่งเนาะ อยู่กับเสียงอีสานไประยะหนึ่ง ต่อมาเสียงอีสานก็มีการเปลี่ยนผู้บริหารพี่น้องเอ๋ย อาจารย์เอ จักรพัฒน์ก็ถอนตัวออกมา ทางชโย ปริญก็เลยมาอยู่กับบัลลังก์อีสาน ซึ่งตอนนั้นก็เหมือนกับว่าจะดูแลโดยอาจารย์เอ จักรพัฒน์นี่แหละ มาอยู่บัลลังก์อีสาน อยู่มาสักระยะหนึ่ง ก็ไปอยู่กับปทุมราชคีตศิลป์พี่น้องเอ๋ย ซึ่งปทุมราชคีตศิลป์ ผู้บริหารปทุมราชคีตศิลป์เนี่ย แต่ก่อนนี่ไปโคเวอร์เอาวงหนูพานวิเศษศิลป์พี่น้องเอ๋ย บัดนี้นี่ มันก็มีปัญหาภายในอะไรทำไมล่ะ ก็บ่ขอก้าวล่วงเนาะ บัดนี้ทางหนูพานก็เลยคืนการบริหารให้กับผู้บริหารทีมเก่า ผู้บริหารทีมเก่ากลับมาบริหารหนูพานวิเศษศิลป์ ผู้บริหารทางใหม่ก็เลยแยกวงออกมาเป็นวงปทุมราชคีตศิลป์พี่น้อง แล้วก็มีชโย ปริญนี่แหละมาร่วมด้วย บัดนี้นี่กะมาประกาศยุติบทบาท ลาวในภายในปี 2 ปีนี่ลาวไปหลายทีมงานมาพอสมควรพี่น้องเอ๋ย ลาวในจุดประสงค์ลาวก็อยากไปให้ถึงดวงดาว ไปให้ถึงจุดหมายนั่นล่ะ แต่มันก็ไปบ่ถึงเนาะ อยู่บัลลังก์อีสานก็บ่เป็นท่าปานใด มาอยู่ปทุมราชคีตศิลป์ก็บ่เป็นท่าปานใด ก็เลยประกาศขอยุติบทบาทซ้ำ บัดนี้ลาวก็มาโพสต์ข้อความหนึ่ง ก็บ่รู้ว่าผู้ใดเป็นผู้เว้าให้ลาว ลาวว่าจั่งซี้ล่ะ ไสว่ามาเป็นหมอลำแล้วมันสิดีขึ้น สิบ่ยากทางบ้าน ห้ามแล้วก็บ่ฟังความ บอกให้มาหาเฮ็ดงานนี่ แนวมันสิได้เงิน ว่าซั่นว่านั่นน่ะ แล้วก็รูปน้ำตา หยดการ์ตูนน้ำตาไห้ แล้วก็เขียนว่า ความในใจข้อยก็เต็มที่ซุมื้อ แล้ววางแผนอย่างดีแล้ว แต่กลับมาเจอแบบนี้ เว้าหยังบ่ออก จุกอกคัก ผมเฮ็ดเต็มที่แล้ว ผมยังตามฝันอยู่ ว่าซั่นว่า โอ้ย ตาลิโตนซาดฮ้าย ก็สิมีคนว่าให้ลาวนั่นล่ะเนาะ คือว่าไปเป็นหมอลำแล้ว คือว่าสิได้ดิบได้ดี สิบ่ยากทางบ้าน เว้าแล้วก็บ่ฟังความ บอกให้มาเฮ็ดการเฮ็ดงานแนวสิได้เงินนี่ก็บ่มา แล่นไปตายหยังเป็นหมอลำจั่งซี้ คือสิแม่นเว้าลักษณะนี้พี่น้องเอ๋ย ตาลิโตนลาวอยู่ ลาวก็ว่าลาวเต็มที่กับงานซุมื้อ ลาวบ่ได้ท้อเลย ลาวเต็มที่ซุมื้อ ลาวสู้ซุมื้อ แต่ก็บ่ฮู้ว่าเป็นหยังมันจั่งออกมาเป็นจั่งซี้ ลาวยังตามฝันอยู่ พะนะว่านั่นน่ะ โอ้ย ขอให้ไปถึงฝันไปถึงฝั่งเด้อ บักหล่าเอ้ย เนาะ เห็นอยู่ เห็นลาวสู้ชีวิตก็ชื่นชมลาวอยู่ ก็อยากให้ลาวไปฮอดฝันอยู่ สู้ๆ บักหล่าเอ้ย พ่อใหญ่อึ่งเป็นกำลังใจให้ บ่แน่ดอก ชีวิตคนมันบ่แน่ดอก มื้อนี้เฮาบ่ดัง มื้อหน้าเฮาอาจสิดังก็ได้ อะไรไม่แน่นอนในโลกมนุษย์เนี่ย พี่น้องเอ๋ย วันนี้รุ่ง พรุ่งนี้ร่วง ดวงไม่แน่ วันนี้แย่ พรุ่งนี้ยังกลับดังได้ วันนี้ดัง พรุ่งนี้ดับ กลับเปลี่ยนไป จงจำไว้ ทุกสิ่งล้วนอนิจจัง บ่มีอิหยังแน่นอนดอกบักหล่าเอ๋ย ลูกคนจนข้นแค้นแถมจะคิด อาจแผลงฤทธิ์กลายเพศเป็นเศรษฐี ลูกคนโง่อาจจะโผล่เป็นเมธี เหตุฉะนี้ไม่ควรหลู่ดูหมิ่นกัน ฉะนั้นอย่าดูหมิ่นกันเด้อพี่น้องเด้อ ขอให้เป็นดาวในวันข้างหน้า ขอให้รุ่งเรืองในวันข้างหน้า ขอให้ประสบผลสำเร็จเด้อ คำแพงอีพ่อข้อยเอ๋ย พ่อใหญ่เอิงสิถ่าเบิ่งอยู่ เสียงเอิงคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ